ว่าสิ่งเสพติดทั้งปวงนะเจ้า มีอารมณ์ที่เมตตาธรรมนะเจ้า บ่ชอบโหดร้ายกับใผนะเจ้า ตรงนั้นนะเจ้า เป๋นปกติของคนธรรมดานะเจ้า เพราะฉะนั้นมนุษย์เฮา คนเฮาทั้งหลายต้องรักษาความปกติไว้นะเจ้า บ่หื้อล่วงละเมิดผู้อื่น โดยก๋านรักษาปกติของกาย วาจานะเจ้า รักษาปกติในใจ๋ของตนเอง บ่สร้างความเดือดร้อนหื้อกับผู้อื่นนะเจ้า ตรงนี้ ทนายปอจึงมาเจิญจวนหมู่เฮานะเจ้า สมาทานศีลนะเจ้า ก็คือก๋านฮับศีล ข้อแตกต่างของคนตี้ฮับศีลนะเจ้า ข้อแตกต่างของคนตี้สมาทานศีลกับคนตี้มีศีลมันต่างกั๋นอย่างใดนะเจ้า คนตี้มาสมาทานศีลคือคนตี้ตั้งใจ๋งดเว้น เพราะสมาทานศีลไว้นะเจ้า คือกิริยาตี้ฮับข้อปฏิบัติมาถือ หรือทำต๋ามนะ สมาทานศีลคือฮับศีลมาทำนะเจ้า เมื่อเริ่มต้นสมาทานศีล ฮับศีลมาทำแล้ว ว่าจะควบคุมตนเองนะเจ้า ควบคุมตนเอง บ่หื้อมีความขัดแย้งกับศีล หื้อยังผลต่อสวัสดิภาพของสังคม ยังผลต่อสวัสดิภาพของตนเองนะเจ้า ฝึกหื้อฮู้ควบคุมตนด้วยหลักศีลห้า จ้วยลดปัญหาของสังคมนะเจ้า จ้วยสร้างสันติภาพหื้อในสังคมไทย และสร้างสันติภาพหื้อชาวโลกตวยนะเจ้า ก๋านสร้างสันติภาพต๋ามแนวของพระพุทธศาสนา คือสร้างสันติภาพขึ้นในตั๋วเองก่อนนะเจ้า ก็คือ อัตตาหิ อัตตโน นาโถ นะเจ้า ฝึกหัดหื้อเกิดความสุขในตนเองโดยมีศีลอย่างน้อยห้าข้อนะเจ้า อยู่ตี้ไหนท่านก็จะมีแต่ความสุขสงบนะเจ้า ตรงนี้ทนายปอจึงอยากเจิญจวนหมู่เฮานะเจ้า เปล่งวาจาสมาทานศีลจากพระสงฆ์ เพื่อหื้อกำหนดเป๋นแนวทางในจิตใจ๋เฮานะเจ้า ควบคุมสติของเฮา หื้อมีศีล ทำศีลหื้อพร้อม ปฏิบัติหื้อพร้อม ตั้งมั่นรักษาศีลนะเจ้า เอ๊ะ ตรงนี้จะเป๋นก๋านมาเน้นย้ำจ๋นหมู่เฮาจะเบื่อไปหรือเปล่านะเจ้า เพราะว่าหลายคนบอกว่า โอ๊ย อู้นัก รำคาญนะเจ้า ตรงนี้ต้องขอสุมาอภัยตวยนะเจ้า